দে ইতারা দা, কিরিচ, লোহার রড, ইতারা সব গুন্ডা ভাড়া গরি আনি ইতারা এন্দি তিয়া গরের। আঁরা আইস্যি মাত্র আঁরারে ফুড়ো ফুতরে চাইর ফাঁচ জন মাইয়াফুয়াইনরে ফুড়ো ফুতরে গালা ফেলাইয়ে। দা তুলাই অনর হামলা গইজ্জে দে ইন্দর আঁরা কি চাই? বিচার চাই। বিচার চাই। চকরিয়ায় দীর্ঘদিনের ভোগদখলীয় জমিতে চাষাবাদ করা অবস্থায় সন্ত্রাসী হামলায় নারীসহ অন্তত চারজন আহত হওয়ার অভিযোগ উঠেছে। গতকাল মঙ্গলবার 20শে জানুয়ারি সকাল আনুমানিক 11টার দিকে চকরিয়া পৌরসভার 5 নম্বর ওয়ার্ডের কাহারিয়াঘোনা এলাকায় এই ঘটনা ঘটে। ভুক্তভোগীরা জানান, তারা দীর্ঘদিন ধরে ওই জমিতে ভোগদখল করে নিয়মিত চাষাবাদ করে আসছেন। হঠাৎ করে 15 থেকে 20 জনের একটি সন্ত্রাসী দল দেশীয় অস্ত্র নিয়ে তাদের উপর অতর্কিত হামলা চালায়। হামলায় নারী ও পুরুষসহ চার থেকে পাঁচজন গুরুতরভাবে আহত হন। এ ঘটনায় আহত ব্যক্তি ও জমির ওয়ারিশগণ আজ বুধবার 21শে জানুয়ারি দুপুরে এক সংবাদ সম্মেলনের মাধ্যমে ঘটনার বিস্তারিত তুলে ধরেন। তারা অভিযোগ করে বলেন, জমি দখলের উদ্দেশ্যে পরিকল্পিতভাবে এই হামলা চালানো হয়েছে। হামলাকারীরা তাদের মারধর করে ভয়ভীতি প্রদর্শন করে এলাকা ছাড়তে বাধ্য করার চেষ্টা করে। ইয়ান অইলদে আঁরার জাগা। ইয়ান দীর্ঘদিন ধরি আঁরার দখলত আছিল, আঁরা যখন জাগার মাঝে আইস্যি, ইতারা হদ্দে কি আঁরা, মানে গুন্ডা সুন্ডা ইতারা ভাড়া গরি আনি আঁরারে মাইরধর গইজ্জে, আঁর ভাই উগ্গারে মারের, আঁরা যখন সুরালিত গিয়ে আঁর ননদরে টুসি মারি দিয়ে, এহন দাঁত ফরি গিয়ে দুয়া। তো এহন ইতারা আঁরারে হুমকি দিয়ে যে আঁরারে মারিবো ধরিবো, আঁরারে মানে লাশ গরিবো, মানে ইতারা আরো উল্টা আঁরারে হুমকি দের। তো আঁরারে নিলতে গইলতে ন দের। তো আঁরা ইয়ান বিচার অনরাত্তু চাই। ঘটনা অইয়ে, এডে মারামারি অইয়ে, আঁই যেত্তে ঘরত্তুন আইস্যি, আঁর ভাইরে মারেদ্দে দেইক্যি, আঁই গিয়ে দে শ্বশুরুল্লাই আঁরে টুস মারি ফেলাই দিয়ে, আঁই বেহুঁশ অই ফরি থাইক্যি, আর বাড়ি মাইজ্জে। এই ঘটনা অইয়ে দে অনরা, এখানে আঁরা বাপ-দাদার দিনর জাগা অনর, আঁরা দীর্ঘদিন ধরি অনর চাষবাস গরির, এডে চাষবাস গইত্তে আঁরা সইত আইস্যি তো, ইতারা বিপক্ষ পার্টি এরা অনরা, আঁরা ইতারা আইয়া অনর মাইরধর গইজ্জে, আঁর উগ্গা বইনরে দাঁত ফেলাই দিয়ে অনর। এই শফরুল্লাহ লই দ, এই সলমুল্লাহ লই, তারপর আর উগ্গা মনু মিস্ত্রি, আর উগ্গা রাহা কমিনার ফুয়া অনর। দাবি গরে দে হদ্দে আঁরা লইয়ে অইয়েরে বিয়া গরে, ইতারা ডকুমেন্ট দেহাইতে অইলে ন দেহায় অনর। তারা যে সইত আইস্যি অনর, ইতারা আঁরারে মাইরধর গরিয়েরে, মূর্তি দিরি মাইরধর গরিয়েরে, আঁর বইনরে যেত্তে গিয়া গরের, তো ইতারা আইয়েরে আঁরারে বাইজ্জে দিয়ে গিয়া যে, শফরুল্লাহ আইয়েরে দাঁত ফেলাই দিয়ে অনর, টুসি মারিয়েরে। থানার পুলিশ আইস্যিল অনর, বিচার বইবো লইয়েরে। ইতারা বিচার ন বইয়েরে, ইন্দি পুলিশ লাগাই দিয়েরে অনর, পুলিশ যেত্তে গিয়ে ইতারা ওই শাসকঅল লামাই দিয়ে অনর। আঁরা যে 20 বছর দেখাই ইতারা, এহন ইতারা ফার বুলি হই আঁরারে হুমকি দি। এহন ইতারা আঁরারে ডাইরেক্ট সুরা শাসা লামাই দি। শাসা টাসা লামাই দিয়েরে এহন আঁরারে হুমকি দের। আঁরা বাঁচি ন ফারির। আঁর ভাই যে আইস্যে এডে আঁর ভাই ফুতরে মাইত্তে গিয়ে, আঁর ভাই ফুতরে যেহন মাইত্তে গিয়ে, এডে আঁর ভাইজি যেহন গিয়ে, আঁর ভাইজিরে টুসি মারিয়েরে দাঁত ফেলাই দি ফেলাই। আর এডে সলমুল্লাহ আছে, শফিরুল্লাহ আছে, মনির আছে, তারপরে আবার মারিবো বুলি হদ্দে হুমকি দের দে ইয়ান আঁরা প্রশাসন লইয়ে। ভুক্তভোগীরা নিরাপত্তা চেয়ে ঘটনার সুষ্ঠু তদন্ত, হামলাকারীদের দ্রুত গ্রেপ্তারের দাবি জানান। এ বিষয়ে স্থানীয় প্রশাসন ও আইনশৃঙ্খলা বাহিনীর হস্তক্ষেপ কামনা করে ভুক্তভোগীরা বলেন, দোষীদের বিরুদ্ধে আইনগত ব্যবস্থা গ্রহণ না করা হলে এলাকায় আরও সংঘাতের আশঙ্কা রয়েছে। এই ঘটনায় চকরিয়া থানায় কয়েকজনকে আসামি করে এজাহার দায়ের করা হয়েছে বলে জানান আহত পরিবারের সদস্যরা।